相拄佇咧彼一工，修成的彼一工。敢是失敗啊？哎，無要緊，無要緊，拄好食。哎，成功啊，對無？啦啦啦啦啦啦，修成的彼一工。哦，食飽，有生力咯，22公斤就重的。修成的彼一工。你我相拄佇咧彼一工，修成。六百七十三百七十六百。好伯伯無？你愛子，今年11歲。歡迎收看《修成的彼一工》。